โอ้โหดุนค่ะโอ้โอ้ my god ว้าวโอ้ดุนจืดเฮ้ยโอ้ my god โอ้ my god โอ้โหว้าวhelp me help me help me hey you hi help me help me โอ้ว้าวว้าวโอ้โหโอ้ my god ว้าวอ๋อจืดฮ่าฮ่าโอ้โหว้าวจืดฮ่าฮ่าโอ้ my god hey you hey you hey you help me help me ว้าวโอ้ว้าวว้าวว้าวโอ้โหเฮ้เฮ้ดูโอ้โหโอ้โหโอเคว้าวโอ้โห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 ฮ่าฮ่าฮ่าโอ้โหhelp me help me are you are you ว้าวโอ้โหโอ้ my god โอ้ว้าวเฮ้เฮ้โอ้โหโอ้โหอ้าฮ่าโอ้โหอ้าฮ่าโอ้โหฮัยยะว้าวโอ้โหโอ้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 ว้าวโอ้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 ว้าวโอ้ my god โอ้ my god โอ้ว้าวโอ้โหโอ้โอ้โอ้โหว้าวโอ้โหโอ้ my god ตัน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 ฮะว้าวว้าว help me help me hey you hey you hey โอ้โหโอ้โหว้าวว้าวโอ้โหโอ้ว้าวว้าวโอ้ตัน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 โอ้โหโอ้โหโอ้โหโอ้ my god ฮ่าว้าวตันตัน